ตาแผนถามว่าพรุ่งนี้จะได้ฉาบไหมวะ ก็เลยยังตอบบ่ได้ เพราะว่าตอนนี้ปูนเขามีอยู่ห้ากระสอบเนาะ คันห้ากระสอบนี่ ก็เลยว่าสิให้ตาวุฒิเราเลือกเอา ให้เราเลือกว่าเราอยากฉาบหรือเราอยากก่ออิฐบล็อกอ้อมนี่ เออ ให้เราเลือกเอา คันเราเลือกฉาบ เฮาก็สิเอาปูนที่มีอยู่น่ะฉาบให้เพิ่น คันเพิ่นบ่เอาฉาบ เพิ่นอยากได้ก่อเบิดนี่ ก่อแบบนี้นะ เออ เฮาก็สิก่อให้ เออ มันก็สิพอดี มันต้องได้อย่างใดอย่างหนึ่ง เออ อันเฮือนหลังนี้สิบ่ได้ฉาบ บ่ได้ฉาบ บ่ได้ทาสี ก่ออิฐบล็อกให้ซื่อๆ แต่ถ้าเพิ่นบ่เอาก่อหมดนี่ เฮาก็สิฉาบให้ เออ แต่ถ้าเพิ่นบ่ฉาบ อยากให้ก่อ เฮาก็สิก่อให้ แต่บ่ได้ฉาบ เพราะฉะนั้นก็ต้องให้เพิ่นเลือกเอา มื้อนี้ละ ถามเบิ่งซะก่อน เออ เป็นซ่อมแซม ทำให้พอได้อยู่ ใครๆ มันบ่แม่นพอได้อยู่เลย อยู่ตลอดเลยเนาะ ฮะ คันสมมุติว่าจะเป็นเจ้า เจ้ามักแนวใด เอา เจ้าเอาแต่หม่องนอนแบบนี้แม่นบ่ เออ คันสมมุติว่าเป็นข่อยนะ ได้ห้องนอนแล้วเนาะ เออ ข่อยกะ หม่องนี้ข่อยสิปล่อยโล่งเลย เอาไว้นั่งเล่น เอาไว้หยัง ไงจั่งใดก็ปิดเบิด มันก็แคบคือเก่า เออ มันตึก นะ มันทึบเนาะ แต่เพิ่นอยากได้ดอกวะ เพราะว่าตอนนี้นี่มันมีปูนอยู่ห้ากระสอบเนาะ มีปูนอยู่ห้ากระสอบนี่ คันเฮาสิฉาบก็ฉาบได้พอดี คันเฮาสิก่อ เฮาก็ก่อได้พอดีอะนะ เออ คันก่อ ก่อก็ส่ำนี้ได้ บ่ได้ก่อสูงเด้ ก่อส่ำนี้ แล้วก็เฮ็ดประตูน้อยๆ เอาเปาะหม่องนั้น เฮ็ดประตูคือจั่งบ้านป้านงอะนะ ประตูน้อยนะ บ่ได้ก่อสูงได้ข้างนอกนะ เอาปล่อยโล่ง แน่มึงมันกว้างเลย เออ มันก็กว้างแหละ แต่ก่อปิดไว้นี่เนี่ยมันทึบ อึดอัดจังเหมือนเนี่ย พออันที่มันสิ โอ้ ตาแผนคิดคือข่อยเนาะ ข่อยก็คือเจ้าหั่นล่ะ ถ้าสมมุติว่าข่อยเป็นเจ้าของเฮือนนะ ข่อยสิเอาส่ำนี้พอ ที่เหลือ เอาส่ำนี้พอแล้ว ที่เหลือนี่คือปล่อยโล่งแบบนี้ล่ะ โล่งแบบนี้นี่คือแบบ มันเฮ็ดหยังก็ได้นะ เฮาสิแบบนั่งกินข้าวกินน้ำหมู่พวกมาก็ได้ เออ จับต่อก็ต่ออีกสามเสา ในอนาคตสมมุติว่าเพิ่นแบบมีลูกมีหลาน เพิ่นอยากเฮ็ดห้องคนละห้องส่วนตัวก็คือล็อกนี้ ก่อล็อกนี้ เพราะประตูเพิ่นอยู่นี่แล้วเด้ เออ ประตูเพิ่นอยู่นี่ เพิ่นก็ก่อเอาล็อกนี้เอา เออ บ่มีไผดอก มันมีสมองอะไร พี่น้องเขาก็อยู่ไปอยู่มา ก่อล็อกนี้เฮ็ดเป็นห้องเติมอะนะ เออ กะซั้นก็ต้องเฮ็ดห้องเติมกันกลางตรงนี้ก็แบ่งห้องอีกก็ได้นี่เนาะ เออ ส่ำนี้ก็ใหญ่แล้วนี่ 3 คูณ 6 นี่มันใหญ่กว่าอันบ้านบางหลังที่ไปเฮ็ดให้เด้ บางหลังก็บ่ได้ใหญ่ส่ำนี้ พื้นที่นะ อันนี้ของเพิ่นก็ หม่องนี้ก็เฮ็ดเป็นหม่องไว้ของซะ หม่องนี้ อันนี้หม่องนอนเพิ่นเด้ เพิ่นอยากนอนหม่องนี้เด้นี่เด้ เพิ่นอยากนอนหม่องเก่าเพิ่นเด้เด้ เพิ่นสิเอาตะแคร่มาแล้วก็มันนั่งนอนอยู่นี่ เออ แล้วอันอยู่นี่ก็สิเป็นหม่องเก็บของเพิ่น หม่องนี้นะ เก็บของ ของเพิ่นหลายแต่มันบ่เป็นตานะ เข้าใจอยู่บ่ อ่ะ ตัวใดก็ดี ตัวใดบ่ดีเขาก็เก็บใส่กระสอบไว้ แม่น นี่เบิ่งอันของของเพิ่นนี่ จังซี่นะ ถังดากหัวจังซี่นะ ถังเจาะดากนี่ เราก็เก็บไว้ พุ้นถังแตกพุ้น เราก็เอาไว้ ถังแตกนะ เราก็เก็บเข้ามาไว้ข้างใน แล้วก็ขวดอีหยังหมู่นั่นน่ะ ขวดเนาะ อันขวดอีหยังบุ มันบ่ได้แม่นแบบของที่เป็นตาเก็บอะนะ ของเก่าไปโลด เออ อันนี้ เห็นบ่ อันนี้คือของทรัพย์สิน เออ เครื่องพ่นน่ะก็มันก็ใช้บ่ได้แล้วล่ะ เบิ่งแล้ว เออ ใช้บ่ได้แล้ว แล้วก็จักสิได้ใช้หรือบ่ได้ใช้ ของรถของเก่ามาแล้วโยนขึ้นรถจะเป็นหยัง แม่นบ่ล่ะ เก็บเอาไว้ก็หกจักเทื่อ ไอ้แนวเครื่องพ่นนี่แบตมันเสีย แล้วก็อันตาแผนว่าบ่เคยได้ใช้จักเทื่อ เออ เพราะว่าเพิ่นแขนขาบ่ดี เพิ่นคือสิบ่ได้ไปรับจ้างคือซุมเจ้าดอก ย่างก็สิบ่ไหว ย่างก็สิบ่ไหว ก็คือแบกถังคือสิบ่ได้พี่น้อง ราะฉะนั้นอันบ้านของตาวุฒินี่ คันเป็นข่อยนะ ข่อยสิบ่เอาของเก่าๆ ซุมนี้เอาเข้าไปเก็บข้างใน ข่อยสิโละออกเลยนี่ นี่ อย่างเช่นซุมนี้นะ แล้วก็เก็บไว้ถังเปล่าจังซี่นะ เออ นี่ ซุมนี้บ่ได้มีประโยชน์หยังเลยนี่ เออ อีหยังเลย น้ำอีหยังนี่ น้ำกรดบ่ น้ำเยี่ยวบ่ฮะ นี่ น่าสิเป็นน้ำกรดนะ ข่อยว่า น้ำกรดหยอด น่าสิเป็นน้ำกรดหยอดอันสวนยาง มันบ่ได้มีหยังคือแบบเป็นตาเก็บอะนะ มีแต่ของแบบอันนี้เบิดนะ แต่เพิ่นเบิ่งแล้ว เพิ่นเฮ็ดเฮือนแล้ว เพิ่นก็สิเอาเข้าไปข้างในหั่นล่ะ เบิ่งแล้ว เออ แต่ว่าเข้าไปก็คือว่าแหละ งูแล้วมาอยู่บัดนี้ งูแล้วเข้ามาอยู่แทน เพราะมันรกเด้ เอาแต่แบบเสื้อผ้า เอาแต่แบบของที่เฮาใช้อะนะ ตู้หยังจังซี่นะ เข้ามานะ เออ พูดถึงดอกว่า แต่ว่าเพิ่นอยากเอาของเก่าๆ เข้ามาก็แล้วแต่ แต่ว่าของแกก็ไม่มีอะไรนะ แกก็มีแต่ซุมนี้ล่ะ ใส่กระสอบหยังไว้นี่ เอาเปาะเอาแปะนี่ นี่ ผ้าเก่า ผ้าห่ม แล้วในกระสอบ หนังสือ สมุด กระติกกระตึก แค่นี้ละ ตะกร้า เสื้อผ้า นี่หยังนี่ ขยายเก่า ขยายเครื่องเสียง เออ นี่เห็นหยังนี่ เสื้อผ้าเก่า ปิ่นโตเก่า บ่ได้ใช้ มีแต่แนวบ่ได้ใช้ เราเก็บ หมอน นี่หยังนี่ เสื้อผ้าเก่า เออ กระปุกน้ำปูน้ำปลาเก่า บ่ได้ใช้ เออ พี่น้องเอ้ย นี่ของตาวุฒิแกก็มีเท่านี้ พัดลมเก่า เวลามีรถเศษรถอะไรมา แกก็จะซื้อเอาไว้ 20 บาท นี่นะ นี่ ของเก่า บ่ได้มีหยัง พี่น้องเอ้ย ถ้าเป็นผม ผมสิบ่เก็บเข้าเฮือนซุมื้อนี้ เพราะมันบ่ใช้งานบ่ได้แล้ว จังซี่นะ ตะกงตะกร้าเก่าจังซี่นะ โฟมเก่าจังซี่นะ กะละมังขาด กะละมังพัง อันนี้คือทรัพย์สินของตาวุฒินะท่าน อันนี้ก็ลำโพงเก่านี่พี่น้องเอ้ย นี่ลำโพงเก่า อันนี้ผุเบิดแล้ว ลำโพงก็ใช้บ่ได้แล้วล่ะ เดี๋ยวสิบอกแกอยู่ว่า เฮ็ดหยังแล้วก็พยายามจะขนของเข้าไปฮก ว่ามันบ่เป็นตาอยู่นะ คันมันฮกหลายมันก็สิมีแต่งูแหละเข้ามา เออ แบบโล่งๆ จังซี่ แบบจัดงามๆ อะนะ หม่องนี้ก็เฮ็ดหม่องนอน ตู้เสื้อผ้า แล้วก็ของนิดๆ หน่อยๆ เออ ซั้นดอกหวา โทรทัศน์ฮ้างนั่นก็ ลาวก็เก็บไว้ ลาวก็บ่ขาย โทรทัศน์ฮ้าง มันเบิ่งบ่ได้แล้ว นะ โทรทัศน์ฮ้างก็ข้อยรถเศษมาแล้วข้อย พุ้นละ เอิ้นรถเศษพุ้นละ ขายเอาเงินไปไว้ซื้อแนวกินสิดีกว่า เบิ่งถังดากเป็นอันนี้นี่ เห็นบ่นะ ถังนะ นะ เห็นบ่ ถังดำดากมันก็ฮั่วแล้ว เพิ่นเก็บไว้นี่ จังซี่เพิ่นก็เก็บได้เด้ เออ เก็บเอาไว้บ่ได้มีประโยชน์หยังเลย ขายซะ ขายรถเศษมา ได้เงิน 20-30 บาท เออ แต่ส่วนสังกะสีเก่านี่ให้เพิ่นอันขายซะ เก็บไว้มันบ่ได้ใช้ดอก สังกะสีเก่านะ มันขาดปานนี้แล้ว มันคือสิเฮ็ดหยังบ่ได้แล้ว นะ สิลุยงานมื้อนี้